자유리가 왜 안 나오냐면 오늘은 자유리가 전화를 안 받아가지고 오늘은 저희가 특별한 게스트 하나 준비했습니다. 박수로 모시겠습니다. 게스트 나와주세요. 인사 한번 자기소개 해주세요. 안녕하세요. 저는 지승호입니다. 네, 와. 이 친구는 저희 반 친구예요. 그러면 오늘 해볼 것은 먹방입니다. 저희가 아주 특이한 걸 가져왔습니다. 겁나 무거워. 찜새 비빔면을 해서 이거 작아 보이죠? 저희가 만든 거 아닙니다. 이게 테두리도 다르고 양도 되게 적어요. 네, 이 고소한 참기름이 추가됐다는데 이게 뭐냐면 비빔면 전보 미니 버전, 미니 전보 버전. 미니 전부 버전 네, 이거 오늘 한번 먹어보겠습니다. 먹어보겠습니다. 그럼 조리라고 할게요. 조리를 비빔면 조리밥. 내가 뚜껑을 열고 김은 나중에. 이건 매운 거 잘 먹는 사람들만 드는 거랑 넣자. 참기름. 이거 그거 되게. 새거 먹기 아저씨? 아니. 큰일 날 것 같은데? 이거 뭐 피리 같은데? 할머니 불러 할머니. 여기가 할머니일걸? 아니 할머니 부르니까? 뭐? 차관 부르래. 노래 삐뽀. 노래 끓이겠습니다. 삐뽀. 먼저 이거를 다 넣어버리고. 아까 조리법 있었는데? 잠깐만. 그만. 물을 끓이겠습니다. 1.3mm? 1.3mm? 요요요요요요요 아무래리 친구들이 귀엽다고 하거든요. 이거 뜨거운 물 여기까지인가? 여기까지인가? 이거 뜨거운 물 요요요요요요 안 나와 뜨거운 물. 안 나와 뜨거운 물. 와 맛있겠다. 안 나와. 어머. 뜨겁습니까? 뜨거울 것 같은데. 여기까지 맞대요. 뜨거워. 이렇게. 뜨겁게 느껴집니다. 어머. 그래. 나. 야, 우리 이거 넣자. 살짝. 어떻게 나 이거. 여기 아저씨 예쁘게. 나처럼. 이게 뭐야? 나 더 해야 돼. 여러분, 이 파란색 거리 있습니다. 자, 먹으면 똑같아. 파란색 거리 왜? 야, 먹어. 요요요요. 잠깐만. 뒤집어. 뜨거운 거 하면은 유리 깨지지 않아요? 아니야. 일단 나 소리 듣지 마. 여기까지 해야 돼? 자리에 넣어서 저 숨겨 여기. 저러는 거 모르겠습니다. 한 번만 더 넣으면 한 번만 더 넣으면 바꿔. 네! 됐어. 더 넣으면 봐봐. 아니요, 여기까지 된 거야? 네. 됐어. 여기까지 오는 거 아니야? 아니야. 조심해, 뜨거워. 여기 있는 거는 아니 여기는 어제 물 봐야 돼. 응. 기다릴 때보다 5분? 기다릴 때보다 춤을 춰줍니다. 일로 오세요. 매주도장 꺼꺼꺼꺼 무시도장 꺼꺼꺼꺼꺼꺼 매주도장 꺼꺼꺼꺼꺼 이토끼 꺼꺼꺼꺼꺼꺼 꺼꺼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  한번 먹어보겠습니다. 아니 왜 나 와. 오예. 한이 좀. 오예. 왜? 좀 붙여도. 가자. 좀 붙여. 내가 샀어. 새로운 매물을 샀습니다. 거짓말 쳤는데. 우리가 누가 샀지? 너. 내가 샀어. 거짓말. 네, 내일 영상은 게임 영상 올라갈 겁니다. 그럼 내가 하고. 그리고 내일 게스트도 우리 지능빠리 씨가 할 수도 있어요. 하는 겁니다. 왜냐하면 오늘 찍는 거기 때문에 편집하는데 시간이 겁나 어려워요. 안 끊어요 아저씨들. 천천히 꺾어서 먹어. 닭강 줄까? 네? 닭밥. 단무지. 아니. 아니요? 다 먹어, 닭은 아니야. 다른 거 없어요? 기술 안 먹어? 글씨를 빨개졌어. 우리 저희가 평가를 해줄게요. 네, 전보 미니 비빔면에 대해 얼마나 맛있다고 생각하세요? 10점 만점에? 10점 만점에 100점. 빨리. 왜 울어? 임마. 울고 있어. 10점 만점에 몇 점? 왜 막? 10점 만점에?
말하지 마. 장난하는 거 맞죠? 죄송합니다. 네, 다 먹을 수 있겠는데. 다 먹을 수 있을 것 같아요. 저희는 1인 2 라면을 하는 거야? 왜 흘리냐? 여기 저거 올려줘. 나도 줘. 누가 내 거야. 내 거야. 야, 저 웃음 나오자. 이거 뭐야? 야, 빵댕이다. 키친 나와 갖고 빨리. 닦아 임마. 닦아. 닦아 있나? 닦아 와. 됐어 이 정도. 아니 뭐 겁나 저 그거밖에 안 나와요. 나 왜 이렇게 말해? 비싼 소리 하고. 그거밖에 안 나오는데 아저씨들. 네, 아저씨. 죽인다. 짱이야 진짜. 짱이야. 너 정말 나만 하자. 난 무차도를 위하여. 근데 그만 좀. 야, 잠깐 다시. 다시. 아, 우리의 우정을 위하여. 우리의 우정을 위하여. 웃기지 그냥. 이 새끼들이 얼굴밖에 먹을 때는 너무 웃기는 나와야 된다. 술이 많이 심각한 거야. 우리 한번 도전해볼까? 우리가 도전 할 수 있을 것 같아요. 맞아요. 벌써 이 정도부터 좋다. 근데 더워야 겠다. 저거 왜 먹지? 그러게. 먹어도 배고프네. 먹어도 안 추워. 야, 에어컨 켰는데 많이 시원해. 야, 선풍기가 어떡한 거야? 선풍기가 이쪽으로 해야 되는데 이쪽으로 가고 있어. 야, 해바라기 씨가 잘 좀 움직인다. 야, 니 위에 있는 사람 누구야? 왜 아빠? 아빠. 진짜? 응. 쟤한테 있는 위에 있는 거. 침 있는 거 같아. 어디야? 의심이 있어. 우리 아까 잠깐만. 근데 언제 보셨어? 응? 언제 보셨어? 모르고 있어? 아! 야, 내 할아버지야? 와, 진짜? 뭐구나. 네, 썰 얘기로 갈게요. 서울 사람, 부산 사람. 제 할아버지가 6.25 때 태어났어요. 할아버지의 부모님이 너무 우니까 할아버지를 놓고, 유모차에 놓고 가신 거예요. 근데 너무 울어가지고 그냥 데리고 가셨는데 그 유모차가 있던데 폭탄이 날랐어요. 진짜. 대포가 날랐어요. 진짜. 진짜로요. 대포가 날랐는데 할아버지가 그 자리에 있었으면 저희 아빠는? 저희 엄마 아빠는? 저희 아빠는? 할아버지 그 자리에 있었으면 저희 아빠도 없고 저도 없어요. 아 진짜 위대한 소리죠. 그리고 어떻게 됐어요? 살았죠. 와, 누가 맞았어? 폭탄을? 내가요. 네? 폭탄 안 맞았어. 내가 맞았어. 얘들아? 근데 아까 폭탄에 아야! 너가 했어. 저기 야, 아까도 면을 흘리고 싱크대. 방금 싱크대 무는 거야. 방금 싱크대 무는 거야. 내일은 게임 컨텐츠입니다. 그래서 물어보죠? 자기? 뭐라 할지 투표를 해주세요. 댓글요? 댓글을 왜 안 다냐면, 왜 정지시켰냐면, 저희 보고 악플을 다시는 분이 있었어요. 악플을 다시는 분이 있어가지고, 저희가 댓글을 정지시켰어요. 그래서 댓글이 안 다니! 다른 계정은 또 옵니다. 그러고 그것도 있었어요. 옛날 계정이 있었는데, 그 계정이, 맛있다. 여기 제가 로블록스 게임 했는데, 맞습니다! 상대팀이 있었어요. 그 상대팀이 저희가 그 팀을 달라고 했어요. 그래서 저희 이거 갑자기 존나 못하네. 아니 왜 못하냐고! 죄송합니다. 아 그래. 배불러. 아니 돼지야 내. 뭐? 야 배불러. 우현 선수 지금 배부르답니다. 근데 저희 4시까지 배고파요. 또 배고파요. 내일 먹었어? 내 영상은 아버지! 안녕하세요. 무슨 에어컨이 켜있는 막 없는 거지? 아 영상이에요. 영상 유튜브. 안녕하세요. 저 영상 찍는 거? 네. 배불리다. 배불리다. 아 흘렸어. 진짜 배불리네. 배불리다. 저거 보이잖아. 네명. 여섯. 오늘 비 오니까 게임 하자. 낼 수가 없구나. 그래. 낼 수가 없어. 저희 오늘 낼 수가 없어가지고 내일 영상까지, 다음 주 영상까지. 야. 우리 근데 노래방하고 춤하고 한 번만 언제 찍어? 노래방은 비 오니까 노래방은 좀 그렇잖아. 이 돈인가? 있긴다고 100원밖에 없는데. 야! 이것도 20번 산 건데 솔직히. 고맙다. 아니! 야! 야, 안 했어요. 코만 됐으니까 코만. 민이 아니고 그냥 이거 돈 보면 교육이에요. 같이 먹어. 그렇게 하자. 여러분 다 먹었어요. 아니야 이것도 다 먹어야지. 야, 아니 조금 남았어 조금. 이거 저희가 제가 다 먹습니다. 가위바위보에서 이긴 사람, 지는 사람이 국물까지 싹싹. 안 가면 줄.
나 올린다. 야, 이거. 아이고. 안돼! 야, 이거. 국물까지 다 먹어요. 나 배불러 그만 먹어. 그냥. 안녕하세요. 나 아니어서. 뭐야 빨리 빨리. 수영. 누가 잘 먹어? 열었어, 이분들아. 와, 진짜 나오겠대. 아니, 면이 좀. 그럼, 인사 영상 찍읍시다. 엄마랑 너 살살 끓는 거야. 야, 우연아, 우리 사진 찍, 우리. 와! 뭐? 마무리했어. 아니, 우리 인사 찍어야 돼. 우리 인사하지. 알려주세요. 구독과 좋아요랑 알림 설정 많이 부탁드려요. 와! 다음에 만나요.